ఆరోగ్యాభిలాషులందరికీ నా హృదయపూర్వక నమస్కారములు. చాలామందికి భోజనానంతరం నోట్లోకి పుల్లటి త్రేన్పులొచ్చి గొట్టంలోంచి గొంతులోకి వచ్చి మండుతాయి, చాలా ఇరిటేట్ చేస్తాయి. మరి ఆ పుల్లటి త్రేన్పులు ఎక్కువగా వచ్చే రోజుల్లో ఇబ్బంది పెడుతూ ఉంటే దీనికి పూర్తిగా ఫుల్ స్టాప్ పెట్టాలి అంటే 2 మిస్టేక్స్ మీరు చేయకుండా ఉండండి, సింపుల్గా తగ్గిపోతాయి. మరి ఏమిటి మనం మార్చుకోవాల్సిన 2 అలవాట్లు? ఇంతకాలం తెలియజేసిన 2 ఏమిటి అంటే, తినేటప్పుడు నీళ్లు త్రాగటం, రెండవది తిన్నది అరగకుండానే మళ్ళీ ఇంకోటి లోపలేసేసేయటం. ఈ 2 మిస్టేక్స్ని మీరు మానితే పుల్లటి త్రేన్పులు అసలు రానే రావు. ఎక్కువగా నోట్లోకి ఎగదన్నట్లాంటివన్నీ ఎగదనటం అనేది అస్సలు ఉండనే ఉండదు. మరి మీరు ఈ 2 మార్చుకోవాలి. మొట్టమొదటగా పుల్లటి త్రేన్పులు ఫుల్ స్టాప్ పెట్టాలంటే మీరు మార్చుకోవాల్సింది, తినేటప్పుడు మంచినీళ్ళు త్రాగొద్దు. తినేటప్పుడు నీళ్లు తాగితే ఏమవుతుందని మీరు ఆలోచిస్తే, ఆహారాన్ని అరిగించడానికి వచ్చే హైడ్రోక్లోరిక్ యాసిడ్ డైల్యూట్ అయిపోతుంది. ఈ డైల్యూట్ అయిన యాసిడ్ మరి సుమారుగా అది 2-2.5 pH కంటే డౌన్ అవ్వకూడదు. అంత స్ట్రాంగ్గా ఉండాలి మన యాసిడ్. నీళ్లు తినేటప్పుడు తాగేసరికి అది 2-2.5 దాటి pH ఎక్కువైపోతుంది అనమాట. అంచేత యాసిడ్ ఘాటు తగ్గిపోతుంది. ఘాటు తగ్గిన యాసిడ్ డైజెషన్ చేయడానికి పవర్ చాలదు. కాబట్టి మన పొట్ట ఈ పలుచనైన యాసిడ్ని, ఘాటు తగ్గిన pH తగ్గిన యాసిడ్ని pH పెంచటం కోసం ఎక్కువ యాసిడ్ని ఉత్పత్తి చేసి ఒక 100 to 200 ml యాసిడ్ని ఎక్కువ ప్రొడ్యూస్ చేసి మళ్ళీ దీనికి కలుపుతుంది. అందుకని ఒక్కసారి ఒక గ్లాసు నీళ్లు తాగామంటే మళ్ళీ ఎక్కువ యాసిడ్ ప్రొడ్యూస్ అవ్వాలి మీ పొట్టలో. అందుకని ఎక్కువ యాసిడ్ ప్రొడ్యూస్ అవ్వటం వల్ల ఎంజైమ్స్ సరిగా పనిచేయవు. అవసరానికి మించి ఎక్కువ యాసిడ్ వచ్చిందనుకోండి, డైజెస్టివ్ ఎంజైమ్స్ ఎక్కువ యాసిడ్లో వర్క్ చేయలేవు. దానివల్ల పొట్టలో ఇరిటేషన్ ఎక్కువ ఉంటుందన్నమాట. అందుకని తినేటప్పుడు నీళ్లు తాగటం వల్ల యాసిడ్ ఎక్కువ రిలీజ్ అవ్వటం, ఎక్కువ ఇరిటేషన్ చేయటం, ఎంజైమాటిక్ యాక్షన్ తగ్గించడం. దీనితో పాటు ఇంకోటి ఏం జరుగుతుందంటే, నీళ్లు తాగేటరికి డైజెషన్ ప్రాసెస్ 20 minutes దాకా డిలే అయిపోతుంది, ఆగిపోతుంది డైజెషన్. pH తగ్గేసరికి డైజెషన్ స్టాప్ అయిపోతుంది. అందుకని 20 నిమిషాల సేపు డైజెషన్ ఆగిందనుకోండి, ఈలోపు పొలుస్తాయి. మళ్ళా యాసిడ్ ఘాటు పెరిగేదాకా డైజెషన్ జరగదట. సైంటిఫిక్గా ఉన్న విషయం ఇది. అందుకని ఈలోపు పొలవటం ఎక్కువ అవుతాయి. మీరు రోజు నీళ్లు తినేటప్పుడు తిన్నాక గంటకు అరగంటకు నీళ్లు పోస్తూనే ఉంటారు. ఆహారం అరిగేదాకా పోయకూడదు. అలా నీళ్లు పోయటం వల్ల డైజెషన్ స్టాప్ అవ్వటం వల్ల, ఆహారాలు ఎక్కువసేపు పొట్టలో నిలవ ఉండటం వల్ల పొలవటం జరుగుతుంది. పులిస్తే పుల్లటి త్రేన్పులు నోట్లోకి వస్తాయి. అందుకని నీళ్ళని తినేటప్పుడు త్రాగటం మానండి. తిన్న 2 గంటల దాకా త్రాక్కండి. 2 గంటల తర్వాత నీళ్ళ సీసా తీసుకుని అప్పుడో గ్లాస్ అప్పుడో గ్లాస్ అట్లా అంచెలంచెలుగా త్రాగండి. పొట్టలో డైజెషన్ ప్రాసెస్ పూర్తయి యాసిడ్ పని అయిపోయాక మీరు నీళ్లు తాగండి, అప్పుడు ఆటంకం లేదు. దీనివల్ల పుల్లటి త్రేన్పులు తగ్గడానికి మంచి అవకాశం ఉంటుంది. అందుకని బ్రేక్ఫాస్ట్ చేసేటప్పుడు త్రాగరు. బ్రేక్ఫాస్ట్ అయిన 2 గంటల తర్వాత నీళ్ళ సీసా తీసుకు త్రాగండి, పుల్లటి త్రేన్పులు రాకుండా ఉంటాయి. భోజనం చేసేటప్పుడు మళ్ళీ త్రాక్కండి. భోజనమైన 2 గంటల తర్వాత నుంచి నీళ్ళ సీసా తీసుకుని అప్పుడు గ్లాస్ అప్పుడు అర గ్లాస్ అట్లా తాగుతుంటే మంచిదన్నమాట. ఫస్ట్గా ఈ అలవాటు మార్చుకోండి. రెండవది, ఒకసారి మీరు ఆహారం తిని చేయి కడిగేసుకున్నారు అంటే మళ్ళీ ఆకలేసే వరకు మరోసారి ఆహారం తినకూడదు. తిన్నది అరగకుండానే మధ్యలో ఇంకోటి తిన్నామనుకోండి, ఆహార పదార్థాలు సరిగా డైజెషన్ కావు. డైజెషన్ కాని ఆహార పదార్థాలన్నీ ఎక్కువసేపు డైజెషన్ కోసం పొట్టలో నిలవ ఉంటాయి. నిలవ ఉండే కొద్దీ పొలుస్తూ ఉంటాయి. ఉదాహరణకి సగం ఉడికిన అన్నంలో కొత్తగా బియ్యం పోసామనుకోండి, ఏమవుతుంది చెప్పండి? చిమిడిపోతాయి. అందుచేత మీరు ఒకసారి ఆహారం తిన్నారు అంటే 8ంటికి, అది 2-2.5 గంటల పొట్టలో డైజెషన్కి పడుతుంది. ఈ 2-2.5 గంటల పొట్టలో నుంచి మళ్ళీ మెల్లగా ప్రేగుల్లో కిందకి వెళ్ళిపోవాలి. తర్వాత పొట్ట ఖాళీ అవ్వాలి, ఆకలి అవ్వాలి. అప్పుడు దాకా మీరు తినకండి. ఇప్పుడు ఈ త్రేన్పులు ఎందుకు వస్తున్నాయి? మీ ఆహారాలు అరగకుండా ఎక్కువసేపు పొట్టలోనే నిలవ ఉండటం వల్ల ఎక్కువ పుల్లగా పైకి వస్తున్నాయి. ఎందుకు ఎక్కువసేపు నిలవ ఉందంటే, నీళ్లు తినేటప్పుడు త్రాగటం, అరగకుండా మళ్ళీ ఇంకోటి ఏదో వేసేసాం,
అందుకని ఈ ఆహార పదార్థాలు అరిగేదాకా కిందకి గేట్ తెరుచుకోదు. లోపలే పొట్టలో ఆహారాలు ఎక్కువసేపు నిలవ ఉంటాయి. నిలవ ఉండి పులుసు ఎక్కువ గ్యాస్ ప్రొడ్యూస్ అవుతుందన్నమాట. అందుకని మధ్య మధ్యలో తినటం, అటొచ్చిటొచ్చి ఏదో ఒకటి వేయటం వల్ల పుల్లటి తెరేన్పులు ఎక్కువ వస్తూ ఉంటాయి. కాబట్టి ఈ మిస్టేక్ చేయకండి. ఈ 2 రకాల మిస్టేక్స్ చేయకుండా మీరు మానుకుంటే పుల్లటి తెరేన్పులు చాలా సింపుల్గా తగ్గుతాయన్నమాట. దీంతోపాటు ఇంకొక చిన్న మార్పు, భోజనం చేసేటప్పుడు బాగా నమిలి తినండి, స్లోగా తినండి. అప్పుడు లాలాజలం బాగా ఊరుతుంది. ఇక్కడ ఎంతెంత ఊరుతుందో అక్కడ పొట్టలో స్టిమ్యులేషన్ బాగా జరుగుతుంది. ఎంజైమ్స్ కరెక్ట్గా రిలీజ్ అవుతాయి. డైజెస్టివ్ జ్యూసెస్ కూడా ప్రాపర్గా సిక్రేషన్ స్టార్ట్ అవుతాయి. ఈ నమిలే మెకానిజం బట్టి అక్కడ యాక్టివేషన్ స్టార్ట్ అవుతుంది. అందుకని స్లోగా నమలండి, బాగా నమిలి తినండి. బాగా నమిలి తినేసరికి ఎక్కువసేపు పొట్టలో ఆహారాలు డైజెషన్కి అవసరం ఉండదు. కాబట్టి పులిసే ఛాన్స్ ఉండదు. గటగట మింగేసేసామనుకోండి నమలకుండా, అవన్నీ అరగటానికి పొట్టలో ఎక్కువసేపు పడతాయి. ఎక్కువసేపు ఉన్న కానీ పులుస్తుంటాయి. పులిసిన కాడి నుంచి గ్యాసెస్ ఎక్కువ వస్తుంటాయి. కాబట్టి స్లోగా బాగా నమిలి తినడం అనేది చాలా మంచి అలవాటు అనమాట. ఇలాంటి చిన్న చిన్న మెళకువలు కనుక మీరు భోజనం చేసే విషయాల్లో ఫాలో అవ్వగలిగితే భోజనానంతరం మీకు అసౌకర్యం లేకుండా, నోట్లోకి గొట్టంలోకి పుల్లటి తెరేన్పులు వచ్చి మీకు ఇబ్బంది పెట్టకుండా చాలా హెల్ప్ చేస్తాయి అన్నమాట. అంటే మనందరికీ ఉన్న అలవాటు ఏమిటంటే ఉదయం టిఫిన్ తింటే మళ్ళీ మధ్యాహ్నం భోజనం చేస్తాం. ఈ మధ్యలో ఏమీ ఆడించొద్దు అసలు. దేవుడు ప్రసాదం పెట్టినా వేయకండి నోట్లో, తీసి పక్కన పెట్టుకోండి. ఆహారంతో పాటు భోజనంతో పాటు కలిపి తినండి. భోజనం చేసేస్తే మళ్ళీ సాయంకాలం డిన్నర్ తినే వరకు నోరు అస్సలు తెరవద్దు ఇక మళ్ళీ. అట్లా గ్యాప్ ఇవ్వటం వల్ల ప్రాపర్ డైజెషన్ జరుగుతుంది. అందుకని ఈ డైజెషన్ ఇన్బ్యాలెన్స్గా ఉండటం వల్లే ఇన్కన్వీనియంట్గా మీరు ఫీల్ అవ్వాల్సి వస్తుంది. అందుకని ప్రాపర్ డైజెషన్ జరగాలంటే మన ఫుడ్ హ్యాబిట్స్ కూడా ప్రాపర్గా ఉండాలి. అందుకని మన చేతిలో ఇలాంటి వాటి నుంచి రక్షించుకోవడానికి అవకాశం ఉంది. ఇలాంటి వాటికి ఎప్పుడు మందులు వేసుకునే ప్రయత్నం చేయాల్సిన అవసరం లేదు సాధ్యమైనంత వరకు. మన అలవాట్లు మంచిగా ఇలాంటివి మనకు అసౌకర్యానికి గురి చేస్తున్నాయి కాబట్టి మనందరం ఇట్లాంటి అలవాట్లను మంచిగా మార్చుకుని ఇలాంటి ఆహార నియమాలను పిల్లలకు కాస్త చిన్నప్పటి నుంచి నేర్పితే భవిష్యత్తులో వాళ్ళకి మన వలే సమస్యలు రాకుండా ఉంటాయి. కాబట్టి మీరు ప్రాక్టీస్ చేస్తూ పిల్లలకు ప్రాక్టీస్ చేయించండి ఇలాంటి విషయాలను విజ్ఞప్తి చేస్తూ నమస్కారం.